อนี้คือมาอันนี้ อันเคียงคอลงไปนั่นเป็นอีหยังเบิด โอ้ย เหลื่อมภาพๆ เลย สิไปไส ย่างมาตากแดดตากลมมา โอ้ย สิไปเล่นงิ้วทางใด เอ้ย สวัสดีค่ะพี่น้อง สวัสดีอะไรล่ะ เออ สวัสดีค่ะ สวัสดี อีจ้า สิเบิ่งใกล้ๆ โอ้ย สิไปเล่นละครลิงทางใด เดี๋ยว เราอยากอาย งามบ่พี่น้อง โอ้ย หม่องนี้บ่ได้ท่าเด้อจ้า พาวๆ อย่าช้อนเจิดไว้ที่จาก เบิ่งบ่งนี้ เดี๋ยว เดี๋ยวเบิ่งก่อน โอ้ย บ่งนี้ โอ้ มีหอนนอนหนวด ก็มองเบาตา ธรรมชาติเพิ่นเรียกเผาเนาะ มาปุ๊บปั๊บปุ๊บปั๊บเลยทีเนาะ มนขึ้น ขึ้นเร็ว มาเด้อ มนเด้อ อู้ สาลูกู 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 โอ้ย ตายแล้วท้อง เจ็บเลย สวัสดีค่ะพี่น้อง สุขุสุขคน สำหรับคลิปนี้สาวเจยบ้านหัวนาพาเลาะ โอ้ย ยายก็หวัดดีเลยเด้อจ้าเด้อ แม่น หวัดดีจ้าอีกครั้งจ้า เออ หวัดดีเบิดมื้อเบิดเว็นก็ได้ดอก สำหรับคลิปนี้สิพามาขึ้นผักกะเดาต้นสุดท้ายแล้ว สุดท้ายและท้ายสุด มันสิบานเบิดแล้ว ต้องขึ้นเอาไปเก็บไว้กินเนาะค่ะเนาะ นี่แหละซ้ำๆ นั่นแหละ ต้นนี้แหละ ใกล้บ้าน ผมป้าตา สวัสดีครับ สวัสดีค่ะ คุณตาทองนำก้นมา เบิ่งๆ อุ้ย นี่ใกล้ๆ ก็มี ต่ำๆ ก็มี ไข่งามอยู่นี่ แม่น นั่น อู้ นี่ นี่ อุ้ย แม่นจุ่มๆ เป็นไข่ๆ ก็มีตัวนี้ อุ้ย จุ่มๆ เลยพ่อใหญ่ อุ้ย อ้าว แล้วพ่อใหญ่สมพรล่อข่อยมาหาฮังมดแดง มดแดงก็หักเอาใกล้ที่หักเอาบัดนี้ ตัวนี้มันบานบ่ออก มันบานว่ามันแสบ มันบ่ค่อยขมแฮง มันแบบว่าพอดีพอดี อู้ ตัวนี้ก็ตำนั่น เออ เอาไว้ก่อน เอื้อน่ะนะ เอาเบิ่งคักๆ เบิ่ง อุ้ย ซ้ำหาไปขายเอาเลยโลด เบิ่ง เออ แทงเอาหอนดัง ต้นใกล้บ้าน นะ เอาไปไว้แจ่วป่นเขียดค่ะ มันสิเบิดแล้ว นี่เด้อเฮ้ย นั่นตำนี่ แม่น ไข่ พี่ ไข่อยู่นี่ พี่ ต้นพี่กันนี่ ต้นนี้ใหญ่ๆ บ้าน อุ้ย แบบว่ามีแต่ มันบานเลย มันแสบดิ แม่น ต้นใหญ่ ๆ ไอ้ตัวมันกำลังดอก มันกำลังออก นี่ ต้นนี้กำลังดอกแล้วว่ะ อันต้นนั้นมีมดแดงบ่ตาทอง นะ อุ้ย คันได้ถุงปุ๋ยนี่ขายได้เป็นพันเลยนี่ หมูบ่ขายดอก แม่นบ่ได้ขาย บอกว่ามันสิตกหลุม พีท ไปหาพ่อแม่ทั่วพีท นะ ตกหลุม ตกหลุม อุ้ย หลุม โอ้โห ตกมาหลุม น้ำค่อยงู นั่งน้อย พนันแต่งตัวบางอย่างงามๆ ยังแต่หมุนไปนำเขาอยู่ อุ้ย นี่สายหยังนี่ สายสิญจน์ เดี๋ยวแต่งตัวงามสิไปใส่ ฮะ แต่งตัวงาม โอ้ย แต่งงามๆ มาสิมาหาเก็บผักเก็บหญ้าแหละ โตมาหาโต แต่งหน้ามาเก็บผักกะเดานี่นะ นี่แหละสิได้หวาน ผักกะเดาขมๆ ผักกะเดาขมๆ สิได้หวาน โดยเฉพาะเลยนะ จ้า โอ้ย สนุกสนานสวนสีเฮฮา เอาพี่น้อง พ่อใหญ่สมพรแล้วก็เด็ดกองไว้ให้ แล้วว่าย่านมดแดงโคบมันแล้วว่ะ เก็บวี่มาให้เลย เฮ้ย เอา สอยมาเลย โอ้ย แล้ววี่มากองให้อยู่ทางหลังกับบังทอง โอ้ อันนี้บักใหญ่เลยเฮ้ย นะ ต้นงามนะต้น เออ นี่ครับ ไข่หน่วยใหญ่ ๆ ถ้วนใหญ่ๆ เลย งามคักพี่น้อง โค้งสุดท้ายของผักกะเดาแล้ว ว่าเบิดแล้ว สังเกตแล้วต้นนี้กะสิขม ขมพอดีเหรอครับ ตามที่เก็บ อันนี้ขมพอดี ขมบ่แห้ง ขมพอดี เก็บก่อน เดี๋ยวค่อยมาเก็บอันนี้ หาเวียกให้ เอ้ย ส่งใจบ้านนี่เด้อจ้าเด้อ หาเวียกให้ตาโดยนำแหน่ ให้เราไปเด็ดใบออก แม่น ครับ แม่น แล้วแจ่วดีดี เราแจ่วบ่ดี เรากินดี มา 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 เดินมาใกล้ๆ สวัสดีค่ะพี่น้อง เก็บผักกะเดา โอ้ อันอุบาทอุบายได้เนาะ แม่นผักกะเดา จังลูกพีด มีหยัง แม่ผักกระเด้าก็ควร ว้าย ไปใสก็บ่ได้ฮะ มันได้เกี่ยวอยู่ดังนี่ กินนี่ ผู้ใดปล่อยลูกระเบิด ผู้ใดปล่อย ผู้ใดลูกผู้ หนีตาย โอ้ย จักแล้ว ปลาทองขึ้นละ โอ้ย มันเหมือนเราได้นี่ ส่วนนั่นนี่ อู้ ตาทองขึ้นแล้ว มีแต่ส่วนบานที่มัน แต่ลูกกู บ่ได้กินผมดอก งามเนาะ ส่วนที่สี่ก็ตกใจ ผิวไหวดังสายน้ำ เอาอีกละ มีงานศพอีกละ อันก็สิมาเก็บผักกระเด้าก็คือเป็นคลิปให้เบิ่งเก็บตกเนาะค่ะเนาะ อันผักกระเด้าต้นสุดท้ายแล้ว พอดีว่าสิป่นเขียด มันยังกินอยู่บ่ อยากหายอะแท้ลูกวีด พอดีว่าสิป่นเขียด ในบ้านก็มีงาน งานศพ บ้านใกล้ๆ เดี๋ยวเราไปริมใต้นะ อีกแล้ว มาเด้อพี่น้อง มาเอานำเด้อนี่ นี่เธอท่องของพี่อ่อนบาน ไผ โอ้ย มีที่ตัวเสีย บานเนี่ย ใหญ่มากบาน ผมบอกเล่น เออ บ่เอาก็เลือกเอา จะต้องงามๆก็ได้ บ่เอาตัว อุ้ย โอ้ย กูตก กลัวแต่งามันหัก กลัวเด้อ กลัว แล้วแถวมันนาน เขาตกใจนะ แกะมาวันนี้ มาเด้อ ขวัญตาทอง มาเด้อ ใส่กับตาตาเด้อ นี่หลายเลย งามๆ มีแต่ยอดงามๆเลย มีแต่ดอกงามๆ ทวนงาม ไข่ใหญ่ ทวนงามๆ ยายเหลา ยายเหลาฮ้องแซวมาเลย มา โอ้ย มื้ออื่นก็สิบ่ได้ไปหาเขียดเด้อจ้า สิเฮ็ดของไปฝากลูก เฮ็ดหยัง เฮ็ดของหยัง เฮ็ดห่อหมก หมก หมกหยัง จ้า ห่อหมกเขียดเลยจ้า สิหามาเลยจ้า ห่อหมกจ้า เออ แล้วผักกระเด้ากัน ผักกระเด้านำจ้า เนี่ย เอาไปฝากลูกสาวนะ ฝากลูกสาวอยู่กรุงเทพฯจ้า เนี่ย เราให้ที่เพิ่นอยากกิน สิบ่ฝากให้เพิ่นเพิ่น เขามันบ่ฮู้ผักเด้ เขาบ่ฮู้ผัก อีหยังเขาเอิ้นนั่นแหม บ่ฮู้ไปผัก ไปรษณีย์ ผ้ากระบูดเท่านั้นตัวหมก เออ ผ้ากระบูดเท่านั้นตัว ยายจะไม่กล้าแล้วสิฝากไปนำรถตู้ ฝากไว้ในรถตู้จ้า ฝากตอนแลงฮอดตอนเช้า จ้า พอละวะ ได้หลายล่ะ เอาหลวงปู่มาใส่ จ้ะ ตีเพิ่นเอาแมงอันนั้นเฮ็ดเฮือนมาถึงมากองไว้ พี่มาเก็บอีกล่ะต้นหนึ่ง ความจริงตัวบ้านๆนี่แซ่บพอดี ตัวบ้านๆนี่แซ่บ ไหนี่พ่อใหญ่สมพรแล้วก็เก็บมากองไว้ให้อีกนี่ แม่นตู้เย็นบ่พอใส่เลยนี่ คันแม่นเก็บไว้อีหลีนี่ กินได้ฮอดจวบปีหน้าพอดีพี่น้อง โอ้ย บ่ฮอดดอก กะสิสดอยู่คือเก่าบ่ คันแม่นเก็บเบิดกกนี่ อ๋อ อันสิกินอีหลีก็ประมาณ 3 มื้อก็เบิดครับ ไปกินแม่นเลยเนาะ กินอีหลี ไปกินเล่นๆก็อุ่นฮอดสงกรานต์ พอละมั้ง พอแล้ว นะ พอแล้วแหละ บ่มัดก็ต้องมัดบ่ได้ เอาไปแกะ เอาไป อันนี้พาเฮือนไปเด็ด เด็ดใบออก พอดีได้ใบอันนั้นนี่นำ ไปเป็นน้ำหมัก ไป ไป มาฮอดเฮือนแล้ว ไป ไป มามอน เอาไป ให้หมาลงก่อน ให้เกียรติ โอเค ไปเพียงส่ำนี้ล่ะค่ะพี่น้อง ลาไปก่อน เดี๋ยวสิเด็ดอันใบออกล่ะ สิได้ฟ้าวไปงานไปการนำ สวัสดีค่ะ สวัสดีค่ะ ครับ